Hi, it's me, Victor, the second, and welcome back to my channel. So now I'll just be reacting to episode 4 of Manner of Death. You know what? Last episode, episode 3, we actually saw Dr. Bun staying with Tan, like in his house already. Like, yeah, he actually moved with him because he was so scared because there were actually some people or an organization or I don't know yeah or someone trying to kill him, or at least trying to do harm to Dr. Bun. So he actually got scared, and yeah so he decided to stay with Tan. And okay, and yeah, so I think in this episode we're actually going to see their life as a live-in partner. Live-in partner! I'm just kidding, or something like that. I don't know. They will end there anyway. So yeah, well, I think so. So yeah, let's watch this episode already. But before we start, I just want to give a quick shout out to my patrons. But wait. Yeah, I have a Patreon account where you can actually watch my full reaction videos of some of the series that I've watched and I'm currently watching. You can actually see my full reaction videos of Manner of Death in my Patreon. So Patreon. So yeah, quick shout out to RT, to Luis M, to Ita Lucia, to Nick, to Park Chanyan, to Mark Lesney, to Ingwo Yayo, to Daniel Francis, to Leslie O, to Hotcha Sriplang, to Anna Zavatska, to Tanutsuki86, to M Girl, to Kila Rutherford, to Maribel Pantoja, to Candice, to Finley Knight, to Angelic, and to Danindra. thank you so much. Kopkun kahap salamat shashani arigatou gozaimasu kamsahamida. Thank you so much. And yeah, let's start watching this one already. But before we start, I just want to show you my food. I have here this one, passion fruit something. I love it. And you know what? Since it's moon festival, my colleagues gave me this one. Yay! Foodie. Then, so yeah, anyway, let's start watching Manner of Death in 3, 2, 1, go! Tan. And you know what? I really don't know who's behind this. The killing and everything. What was that? Money? Like to stop taking photos? What was that? Oh my gosh! What did Jane give the photographer? Oh my gosh. I'm curious. The plot. The plot just thickens. Oh my gosh. Kun. Sukin over there, Kun. Don't go. I'm going to go. Confident. Nah, lah jing po. Aloy. Aloy. Aloy mun mong wan le. Aloy. Ko khong nai tu yen ban kun man mi kha ni. โพสเนี่ยครูเจนจิราไม่ได้ฆ่าตัวตายเพจเรื่องเล่าเขาไปแชร์ด้วยเนี่ยไม่สงสัยกันบ้างเหรอว่าไอ้เพจทวงของยุติธรรมเนี่ยมันของใครกันแน่ Well I assume it was Dr. Bun ตั้งปั่นกระแสเองหรือเปล่าโอ้ยพี่ว่าไม่ใช่หรอกค่ะ Yeah it's Dr. Bun right แต่ว่าเป็นคนวงในนี่แหละนะไม่ตำรวจก็หมอบันปะเนี่ยเฮ้ยฟ้าจะไปเป็นผมได้ไงครับไม่ใช่หรอกจะใครก็ช่างแต่ตอนนี้ Or what if it was actually the photographer the photography knows
I don't know actually I don't know เรื่องมันเป็นแบบนี้ได้ยังไงวะขอโทษครับท่านพวกมึงทำงานกับภาษาอะไรมึงรู้ใช่ไหมว่าถ้าเรื่องมันเป็นแบบนี้เนี่ยคนที่เสียชื่อน่ะคือกูครับไปทำให้เรียบร้อยซะนะสารวัตรแต่อีกแค่คนผูกคอตายคนเดียวไปทำให้มันจบๆไปครับท่านว่าแต่คดีตอนนี้ที่หมดการทำอยู่เนี่ยเป็นยังไงบ้างครับตอนนี้คดีครูเจนก็ต้องรอผลการชันสูตรจากคุณหมอนั่นแหละครับส่วนเรื่องคดีอัยการปื๊ดตอนนี้ก็ยังมืด8ด้านทางตำรวจเนี่ยกำลังรีบรวบรวมเบาะแสทุกอย่างเพื่อที่จะคงยุ่งมากสินะครับช่วงนี้ก็นิดหน่อยอะครับก็ว่าทำไมรายงานถึงส่งมาไม่ถึงผมสักทีคราวหลังถ้าคุณหมอยุ่งขนาดนี้เนี่ยบอกผมนะครับผมจะได้ส่งเคสไปให้โรงพยาบาลอื่นก็ดีเหมือนกันนะครับไว้เป็นเคสที่สารวัตรไม่ได้รับผิดชอบค่อยส่งมาให้ผมก็ดีครับอู้ the tension ขอโทษก่อนนะครับ tension oh my gosh actually they can also be BL partners I think they will work well make it คุณบนกินป๊อปคอร์นไหมครับอ๋อผมดีใจนะเนี่ยเห็นคุณให้มันอื่นเป็นนอกจากมาม่าด้วยข้าวกล่องไมโครเวฟเนี่ยใหญ่ just have to put it in the microwave หัดเข้าครัวบ้างสิคุณผู้ชายที่ทำอาหารเป็นอ่ะจะหล่อขึ้นอีก 30% เลยนะแค่นี้ยังไม่พอหรอครับ oh my gosh ยังไม่พอไม่เห็นความหล่อเลย Then why did you kiss him ทำไมถึงยังไม่มีแฟน I'm just kidding ผมไม่อยากมีหรอกครับแฟนอะทำไมอะ Because I want you ไม่จำเป็นแล้วอะครับทุกวันนี้มีคนทำกับข้าวอร่อยๆให้ผมทานนั่งกินป๊อปคอร์นหน้าทีวีด้วยกันบ่นด้วยบ่นนี้ให้ฟังแถมนอนด้วยกันทุกคืนผมมีคุณหมอผมไม่ต้องมีแฟนแล้วครับเฮ้ย He's actually happy to hear that Yeah It To divert the topic Oh my gosh ป๊อปคอร์นอร่อยดีนะคุณYeah, change topic. ก็ดูสิคุณใส่พริกเยอะขนาดเนี้ยนี่ใส่มาเอาใจผมเหรอผมกินไม่ยากหรอกครับถ้าคุณจะเอาอะไรให้ผมกินนะใส่พริกมาเยอะๆเผ็ดๆผมก็ว่าอร่อยแล้วผมไม่รู้เลยว่าคุณชอบทานอะไรผมชอบทาน I like to eat you กะเพราหมูกรอบกุนเชียงไข่ดาวไม่สุกฟังอีกรอบนะครับกะเพราหมูกรอบกุนเชียงไข่ดาวไม่สุกอย่าทำมาสุกๆนะผมไม่ทานไหนเป็นคนบอกว่ากินง่ายครับมันยากตรงไหนอะคุณแล้วพ่อคุณนะครับพ่อผมก็เป็นผู้ชายที่มีเมียมากกว่าหนึ่งคนนะครับแล้วดันบังเอิญผมเป็นลูกเมียน้อยทำให้ฝั่งบ้านพ่อเนี่ยทั้งพ่อพี่ชายไม่มีใครสนใจผมหรอกครับก็จะมีแต่งานศพแม่เท่านั้นแหละครับที่ทุกคนมาอยู่กันพร้อมหน้า Oh my god that's so meanThat's just too much. อยู่คนเดียวแบบนี้ไม่เหงาหรอกครับไม่เหงาแล้วครับ
Because he had Jane? I don't know. ผมสั่งมาให้คุณนั่นแหละแกดูสิครับว่ามีอะไรให้ผมเหรอครับOh my gosh ลองดูในเกให้หน่อยได้ไหมครับว่ามี Don't tell me เดี๋ยวดูให้ It's a dildo I'm just kidding Oh my gosh my mouth A gun คุณบุญไม่มีเหรอครับอ๋อเจอแล้วครับนี่ขอบคุณครับอะไรนะต้นพริกเหรอครับตอบแทนต้นตะบองเพชรที่คุณให้ผมอยู่นี่แล้วก็ปลูกดีๆนะจะได้มีพริกให้ผมกินได้เลยครับจะเอาให้คุณปวดท้องเลยBun, Bun. So it's how you say his name, Bun. Anyway, Bun. Actually, forgot that Tan is still a suspect. Ow, Lord. Oh. Ow.เอ้ยอะไรเนี่ยพากูไปส่งบ้านดิจะบ้าป่ะพี่ทัศน์เลือดอาบขานี้พากูไปส่งบ้านเถอะนี่ผมไปโรงพยาบาลพอดีพี่ไปพร้อมผมเลยป่ะ Oh my god you know what Why do I have a feeling that ไปทำแผลนี่ไงพี่ This โดนอะไรมาวะ They are actually a side couple BL also BL side couple Oh my gosh huh?ที่พูดอะไรนะ Because I remember at the intro I think they were beside each other so maybe I don't know or I'm just overthinking มีอะไรพี่บอกผมมาเลยนี่แล้วมึงจะถามทำหาอะไรนะไปรู้ไหวไหมเนี่ยเอ้ยโอ้ไม่ทำอะไรมาเนี่ยแผลที่ไหล่นี่ลึกมากเลยเนี่ยติดเชื้อแล้วด้วยI'm eating. Oh my god. อ่ะบัตรมาพอดีฝากดูคนไข้ต่อหน่อยนะ The prosthetic was just too good. เดี๋ยวหมอขออนุญาตให้คุณหมออีกท่านดูนะคะอ่ะเฮ้ยเดี๋ยวเจอกันโหแผลนี่ได้มาหลายวันแล้วไม่ยอมมาหาหมอใช่ไหมครับแผลแบบนี้นี่ต้องฉีดยานะครับ Why is he acting so sus?Or actually, yeah. He's so anxious. I think he's hiding something. ยาดีกว่าหมอผมไม่ฉีดอ่ะมันติดเชื้อครับยังไงก็ต้องฉีดก็ปล่อยมันติดเชื้อไปดิหมอไม่เป็นไรหรอกจะปล่อยเสื้อทำไมครับเนี่ยผมต้องมาเช็ดใหม่นะนิดเดียวนะโอเค I think that's the reason อย่าเพิ่งจับกดไว้ I think he just doesn't want to get injected whyกลัวเข็มก็ไม่บอกมึงพูดดีๆดิใครกลัวไม่กลัวแล้วจะกรีดทำไมอ่ะกูไม่ได้กรีดจะไปได้ยังถ้าไม่ไปกูจะไปโบกสองแถวละเออไปก็ไปว้าโซปราโนคิดโอ้ยล้มทำดีHe still looks so anxious, like, oh my gosh, what if that kid was actually the hitman or the one who's attacking
บิร์นคุณหมอนี่เก่งจริงเลยนะครับ That's why he's so scared to see the doctor because maybe the doctor will recognize him อย่าโกหกผมเลยครับคุณหมอ I don't know คนที่กัดไม่ปล่อยเรื่องเจนจิราจนทำอะไรแบบนี้ได้ก็มีแค่คุณหมอนี่แหละครับนี่คุณมาหาผมที่เนี่ยเพื่อจะมาเล่นเกมนักสืบแค่นี้เหรอครับอย่างที่ผมบอกไปในเพจแล้วครับผมอยากสัมภาษณ์เจ้าของเพจนี้แต่ผมไม่ใช่เจ้าของเพจและถึงผมใช่อ่ะผมคงไม่เอาด้วยหรอกครับนี่คุณหมอไม่รู้จริงๆนะครับเมืองนี้มันเล็กมากนะครับทำอะไรนิดๆหน่อยๆเนี่ยทุกคนเขาก็รู้หมดแล้วว่าเกิดอะไรขึ้นน่ะแล้วไอ้เพจที่คุณสร้างมาเพื่อทวงความยุติธรรมให้เจนคุณคิดจริงๆเหรอครับว่าทุกคนจะไม่รู้เป็นคุณนะวันนี้พัดเขามาหาผมด้วยเขาอยากมาสัมภาษณ์เรื่องคดีของเจนอ่ะแล้วคุณว่าไงครับผมปฏิเสธไปทำไมคุณถึงปฏิเสธล่ะครับก็เพราะมันเสี่ยงเกินไปไงคุณคนร้ายก็ยังอยู่ข้างนอกปืนก็ยังไม่รู้ชะตากรรมถ้าเกิดผมเคลื่อนไหวอะไรออกไปคนร้ายจะลงมืออะไรอีกแล้วจะมีใครหายไปแบบปืนอีกหรือเปล่า Oh my gosh, I actually forgot that bird was missing. Bird. Bird. ผมดีใจนะคุณหมอที่คุณตัดสินใจแบบนี้ทำไมอ่ะคุณรู้ว่าทำไมผมจะไปรู้ได้ไงเไม่มีอะไรจะให้คุณนะนี่มันก็หลายวันแล้วนะหมองั้นก็รออีกสักวันจะเป็นไรไปครับสารวัตรส่งรายงานช้าแบบนี้เนี่ยเรียกว่าบกพร่องต่อหน้าที่ได้หรือเปล่างั้นคนที่ตั้งท่าจะบิดเบือนรายงานมันไม่บกพร่องมากกว่าหรอครับเพราะว่าคุณหมอควรตัดอคติออกไปบ้างนะครับผมก็แค่ทำตามที่หลักฐานมันบอกก็แค่นั้นเองแล้วงานศพของครูเจนเนี่ยก็ผ่านไปแล้วดูเหมือนว่าทางญาติก็ไม่ได้ติดใจเอาความอะไรแล้วคุณยังจะรออะไรอีกรอพวกคุณหาหลักฐานที่น่าเชื่อถือกว่านี้เราค่อยส่งรายงานนะครับผมก็อยากรู้เหมือนกันนะครับว่าถ้าผอ.ก้องเกียรติรู้ว่าคุณถ่วงเวลาไม่ยอมส่งรายงานแบบนี้ผอ.ท่านจะว่ายังไงบ้างแล้วคุณคงรู้ใช่ไหมครับว่าตำรวจอย่างพวกผมเนี่ยทำอะไรได้บ้างถ่วงเวลาไปเนี่ยก็ไม่ช่วยอะไรหรอกมื้อนี้ผมจะมาใหม่หวังว่าตอนนั้นรายงานจะพร้อมแล้วนะครับPoliceman. Now, what's his plan? His mom? I think that was his mom. Yeah. คุณไปไหนมาวันนี้ผมยุ่งนิดหน่อยนะครับวันหลังก็หันรับโทรศัพท์บ้างสิคุณอะโทรมาแล้วครับโอ้โหโทษทีนะครับผมคงไม่ได้ยินอะReally? ช่วงนี้เด็กๆเขาเตรียมสอบกันเหรอครับไม่ใช่หรอกครับวันนี้ผมไปทำงานที่ The Mist มา The Mist? The Mist Tugsh right? Party ที่คุณเจอผมวันแรกไงครับโอ้ที่อยู่ดีคุณก็ And kissed me จู่โจมผมOh my gosh, she actually reminded him that. ไม่ต้องพูดหรอกครับผมรู้ฮ
ยังไงคุณวันนั้นน่ะคือวันนั้นผมเมาครับผมเลยจูบคุณแต่คุณไม่ได้เมาแล้วคุณจูบผมกลับทำไมครับผมแค่ทำตามมารยาทนะครับผลได้มารยาทดีจังนะครับโอเคอยากลองทดสอบไหมล่ะครับมารยาทผมอะ Oh my gosh What That look แล้วคุณไปทำอะไรที่นั่นครับ What are you looking What are Oh my gosh พอดีผมอยู่ที่นั่นนะครับ My heart กลางวันสอนหนังสือกลางคืนดูแลผับความลับเยอะจังนะครับคุณเนี่ยเราไม่จำเป็นต้องให้ทุกคนรู้ทุกเรื่องของเราไม่ใช่หรอครับงั้นมีเรื่องอะไรอีกไหมครับที่ผมไม่รู้มีสิครับเรื่องอะไรยังบอกไม่ได้ครับเป็นความลับหืมวันนั้นมึงกับไอ้ปื๊ดไปไหนกันมาผมแค่ไปคุยกันเรื่องผับหลังจากนั้นก็แยกย้ายกันครับเฮียปอหลังจากที่พวกมึงต่อยกันเนี่ยนะงานก็อยู่ส่วนงานสิครับเฮียไม่อยากเชื่อมึงเลยว่ะเพราะผมไม่น่าเชื่อถือหรือเพราะเฮียไม่ชอบขี้หน้าผมครับทั้งสองอย่างเลยเฮียเข้าเรื่องเลยดีกว่าเฮียเรียกผมมาเนี่ยเฮียอยากผมทำอะไรไปพายปื๊ดกลับมาแล้วผมจะไปพาเฮียปื๊ดกลับมายังไงนั่นเป็นเรื่องของมึงอีกแทนแค่พามันกลับมาให้ปลอดภัยก็พอเข้าใจนะครับเฮียบอกว่าเรื่องแค่นี้มึงคงทำได้นะWho's this guy? So I guess there's this big organization really like that runs the whole town. So maybe like a mafia and I don't know. Oh, for the interview. Oh my gosh. พร้อมหรือยังครับก่อนจะเริ่มนี่ผมขอถามหลายคุณอย่างได้ไหมถามอะไรที่คุณทำทั้งหมดเนี่ยเธอแค่ยอดไลค์จริงๆหรอนี่คุณไม่รู้จริงๆหรอครับว่าสมัยนี้เนี่ยยอดไลค์มันทำเงินได้มากกว่ายอดชั่วโมงตอกบัตรซะอีกแต่ผมรู้สึกได้ว่ามันมีอะไรมากกว่านั้นที่คุณต้องรู้คือผมได้อะไรมากกว่าที่คุณคิดและที่สำคัญผมรู้อะไรมากกว่าที่คุณรู้แค่นี้ก็พอแล้วครับผมนี่เกลียดคุณจริงแหละผมรู้มาสักพักแล้วล่ะครับที่คุณต้องทำคือตอบคำถามของผมให้กระชับและชัดเจนที่สุดผมจะใช้โปรแกรมดัดเสียงเพราะฉะนั้นแล้วเนี่ยไม่มีอะไรที่คุณจะต้องกังวลเลยอย่าเผลอเรียกผมว่าหมอแล้วกันครับผมไม่รับปากนะครับโอ้ my gosh ไหนลองเล่าให้ฟังสิครับคุณรู้อะไรเกี่ยวกับคดีครูเจนจิราป่ะคดีครูเจนจิราเนี่ยเป็นคดีที่กำลังจะถูกตำรวจบิดเบือนครับหลักฐานทั้งหมดเนี่ยบ่งชี้ได้ว่าคดีนี้เป็นคดีฆาตกรรมไม่ว่าจะเป็นรอยครูดบนเชือกที่ผิดปกติหรือจะเป็นรอยเลือดที่คอที่เหมือนพยายามดิ้นรนเอาชีวิตรอดแต่หลักฐานทั้งหมดกำลังจะถูกสรุปว่าคดีนี้เป็นคดีฆ่าตัวตายOh my gosh, Chief! Oh no!
ครับผู้การตัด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 ผู้ความรับรายของตำรวจที่อาจจะเห็นว่าการดีสรุปปิดคดีแล้วก็ไม่ตามหาหลักฐานตามความเป็นจริงพออะไรบางอย่างหมอบันผมเชื่อว่าคดีนี้กำลังถูกปิดเบือนกระบวนการยุติธรรมครับในคุณบอกว่าคุณจะไม่ให้สัมภาษณ์ไงผมขอโทษนะที่ผมไม่ได้บอกคุณก่อนแต่มันจะเป็นจริงๆคุณรู้ใช่ไหมครับวันนี้มันเสี่ยงแค่ไหนอ่ะแล้วคุณให้ผมทำยังไงอ่ะปล่อยให้มันผ่านไปแล้วสุดท้ายเจนก็ตายฟรีอย่างเงี้ยเหรอคุณเลยต้องเอาชีวิตคุณไปเสี่ยงแล้วก็ตายตามเจนแบบนี้เหรอครับนี่คุณรู้ใช่ไหมเนี่ยว่าพวกตำรวจมันอยากรีบปิดคดีนี้แค่ไหนถ้าผมไม่ทำอะไรแบบนี้เพื่อกดดันพวกมันไม่ว่าผมจะส่งผลชันสูตรไปยังไงมันก็จะสรุปว่าเจนอ่ะฆ่าตัวตายแล้วเจนก็ไม่ได้รับความเป็นธรรมนะOh my gosh, just in real life, some people are actually trying to alter facts. มันจะไม่แคร์หรอคุณคุณก็รู้ว่าถ้าคุณแคร์จริงๆอ่ะคุณลงทำอะไรมากกว่านั่งเฉยแบบนี้บอกผมทีเถอะที่ผ่านมาคุณได้ทำอะไรเพื่อเจนบ้างครับผมไม่ได้ทำอะไรเพื่อเจนเลยจริงๆผมขอตัวนะครับWhy, Tan? Maybe Jane was actually the villain of this whole series. That's why Tan doesn't care about Jane that much, really. I mean, doesn't care about her death. คุณทำแบบนี้ได้ยังไงคะเดี๋ยวก่อนสิคุณลุงทิวาคุณปล่อยให้ลูกน้องของคุณบิดเบือนลูกคดีได้ยังไงคะคุณพูดเรื่องอะไรคุณยังไม่เห็นคลิปสินะคะคลิปอะไรวิดีโอคลิปดูเองแล้วกันค่ะไม่ว่าจะเป็นรอยครูดบนเชือกที่ผมเป็นโอเคNo. The interview. กำลังจะโดนสรุปว่าเป็นคดีฆ่าตัวตายนี่มันคดีน้องสาวใช่ไหมคะคุณทำแบบนี้ได้ยังไงอ่ะเสียแรงที่เรารู้จักกันมาตั้งนานนะคะกลับไปทำให้มันถูกต้องเถอะค่ะอย่าให้ฉันต้องผิดหวังในตัวคุณมากกว่านี้เลยอันที่จริงผมก็ทำเต็มที่แล้วนะผมกำชับลูกน้องให้ติดตามคดีนี้อยู่ตลอดยิงไม่สารวัตรครับนายเพราะฉะนั้นน่ะคุณไม่ต้องกังวลนะคุณลุงที่ว่าตำรวจที่เวียงผาหมอกจะไม่ปล่อยปะละเลยคดีของน้องสาวคุณแน่นอนขอให้มันจริงเถอะนะคะ Plot twist จะคอยดูค่ะ The sister is actually the killer she's acting right now I don't know oh my gosh really seriously oh my gosh I don't knowI have no idea. Like everyone can be suspect. อ้าวมานั่งในตรงนี้วะหมอดูนี่ดิเรื่องเพ้อเจ้อตำรวจแห่งเวียงผาหมอกอย่างพวกเราเนี่ยต้องเสียงไหมไม่มีทางปล่อยให้คดีครูเจนจีลาถูกบิดเบือนแบบที่ในคลิปพูดเด็ดขาดแล้วจากนี้จะทำยังไงต่อไปครับทางเราจะติดตามคดีนี้จนถึงที่สุดครับแสดงว่าตอนนี้สรุปว่าเป็นคดีฆาตกรรมแล้วใช่ไหมครับOh my gosh. ขอบคุณทุกกระแสออนไลน์นะคะที่ช่วยกันเรียกร้องความเป็นธรรมให้กับเจนน้องสาวดิฉันก็คงจะนอนตายตาหลับได้จริงๆสักทีในฐานะของตัวแทนประชาชนผมจะไม่ทำให้พ่อแม่พี่น้องผิดหวังคดีของครูเจนครั้งนี้ผมพร้อมที่จะทำทุกอย่างOh my gosh, yeah, the sister is actually also acting weird. I don't know. ท่านคะท่านคะจะยังไงต่อคะครับคือผมขอโทษนะครับ
ผมสิครับต้องเป็นฝ่ายขอโทษคุณผมว่าตอนนี้ไม่ใช่เวลามาเถียงกันนะครับว่าใครควรขอโทษใครอ่ะคุณไม่โกรธผมแล้วหรอครับผมจะโกรธคุณได้ยังไงในเมื่อสิ่งที่คุณพูดอ่ะมันก็ไม่ได้ผิดนะครับผมผิดเองแหละที่ปล่อยให้คุณดิ้นรนอยู่คนเดียวแต่ถ้าผมจะโกรธเนี่ยผมคงโกรธเรื่องที่คุณชอบเอาตัวเองไปเสี่ยงผมขอได้ไหมมันมีอะไรขอให้บอกผมนะครับขอให้ผมมีส่วนร่วมขอให้ผมได้ช่วยคุณบ้างนะงั้นถ้าคุณรู้อะไรเพิ่มเนี่ยคุณต้องบอกผมผมไว้ใจคุณได้ใช่ไหมครับผมจะทำเต็มที่ครับOkay, so I actually just finished watching episode 4 of Manner of Death, and you know what? My brain, oh my gosh, I love it because it's actually, it's a proof that my brain is still working, like I have to think all the time, and oh my gosh, yeah, and I think a lot of things are actually going to happen next episode, episode 5, like we actually saw Bun seeing Pud.And Tan talking to each other, and then I think the photographer, the media man, the media person, installed a tracking device inside the car of Tan, and then I think that's how the media person found.Out where they are staying, like Tan and Bun. So yeah, and as what I've said before, something bad will happen to the girl. I forgot her name, but yeah, like oh my gosh, a lot of things are actually going to happen next episode, and I can't wait to see that. So yeah.I can't actually pinpoint. Okay, you know what? It's just, I think. Everyone are suspects. Yeah, like, oh my gosh, I can't say who's the main killer of this series, but I'm excited to watch the next episodes to see and get more clues.So yeah, if you have any thoughts, recommendations, suggestions, feel free to type it down below. And yeah, don't forget to click like, comment, and subscribe. Bye-bye, kapun kap.